ޤިޔާމަތްވުމުގެ ވަގުތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް މަޚްލޫޤަކަށް އެނގުމެއްނުވާ ވަގުތެއް. އެހެންނަމަވެސް، ޤިޔާމަތް ކައިރިވެއްޖެކަން ދެނެގަތުމަށްޓަކާ އެތައް ޢަލާމާތްތަކެއް އެކަލާނގެ މި ވުޖޫދުގަ ލައްވާފާވޭ. ޤިޔާމަތުގެ ކުދި ޢަލާމާތްތަކާ ބޮޑެތި ޢަލާމާތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފާ ވަނީ އެ ވަގުތަށް އިންސާނުން ތައްޔާރުވުމަށް. ދައްޖާލާ ބެހޭގޮތުން މުޅިން ސާފު ޖަވާބެއް ނުލިބި އޮތް އަނެއް ސުވާލަކީ، ނަބަވީ ޒަމާނުގަ ދައްޖާލު އުޅުނުތޯ، އަދި އުޅުނު ނަމަ އުޅުނީ ކޮން ތަނެއްގާތޯ ކުރެވޭ ސުވާލު. ޞަޙީޙް މުސްލިމުގަ ރިވާ ކުރައްވާފައިވާ ގޮތުން، ނަބަވީ ޒަމާނުގަ ދައްޖާލު ދުނިޔޭގަ އުޅުނު. އަދި އޭރު އޭނާ އޮތީ ދުނިޔޭގެ ކޮންމެސް ހިސާބެއްގަ އޮތް ޖަޒީރާ ރަށެއްގަ ކަސްތޮޅު އަޅުވާ ހައްޔަރުކޮށްފަ. ފާޠިމާ ބިންތެ ޤައިސް ރިވާ ކުރައްވާފައިވާ ގޮތުގަ، ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްދުވަހަކު ނަމާދުން ނިމިވަޑައިގެން މިންބަރުކޮޅުގަ އިށީނދެވަޑައިގެން ޙަދީޘް ކުރެއްވި. ނަޞާރާއެއް ކަމަށްވާ ތަމީމުއްދާރީ ތިމަންކަލޭފާނުގެ އަރިހަށް އައިސް، ތިމަންކަލޭފާނަށް ބައިޢަތު ހިފާ އިސްލާމް ވެއްޖެ. އަދި ތިމަންކަލޭފާނު މަސީޙުއްދައްޖާލާ ބެހޭގޮތުން ދައްކަވާފަދަ ދާދި އެއްކަހަލަ ވާހަކަތަކެއް ތަމީމުއްދާރީ ތިމަންކަލޭފާނުގެ އަރިހުގަ ދައްކަވައިފި. އޭނާ ތިމަންކަލޭފާނުގެ އަރިހުގަ ބުންޏެ، ލަޚުމް ޤަބީލާޔާ ޖުޛާމް ޤަބީލާގެ 30 މީހުންނާއެކުގަ ކަނޑު ދަތުރުކުރާ ނަވަކަށް އަހުރެން އެރީމެ. ދަތުރަށް ފަށައިގެން ކަނޑުގެ ރާޅުތަކުގެ ތެރޭގަ މަސްދުވަސް ވަންދެން ދަތުރުކުރުމަށްފަހު، ދުވަހެއްގެ އިރު އޮއްސެން ކައިރިވެފަ ވަނިކޮށް، ކަނޑުގެ މެދުގައިވާ ޖަޒީރާއަކަށް ބަނދަރުކޮށްފިއޭ. ދެން ނަވުގާ ތިބި އެންމެން އެ ނަވުގާ ހުރި ބޮއްކުރާތަކަށް އަރައިގެން އެރަށަށް ފައިބައިފިއޭ. އެރަށުން އަހަރެމެންނާ ބައްދަލުވީ މުޅި ގައިގާ ބޯކޮށް ކެހެރި ފަޅާފަ އޮތް ދާއްބައެކޭ. އޭނާގެ ހަށިގަނޑުގަ ކެހެރި ބޯކަމުން އޭނާގެ ބޮލަކީ ކޮބައިކަމެއް، ފަޔަކީ ކޮބައިކަމެއް ވަކިކުރާކަށް ނޭނގޭ. ދެން އެ ނަވުގެ އަހުލުވެރިން އެ ދާއްބަޔާ ވާހަކަ ދައްކާ، ތިޔައީ ކާކުތޯ އެހުމުން، އަހަންނަކީ ޖައްސާސް ކަމަށް އޭނާ ބުނި. ޖައްސާސަކީ ކޮން އެއްޗެއްތޯ އެބައިމީހުން ސުވާލު ކުރުމުން، އެ ދާއްބަ އެދުނީ އެބައިމީހުންގެ އިންތިޒާރުގަ އެރަށުގެ ފައްޅީގަ ހުރި ފިރިހެނާގެ ގާތަށް އެބައިމީހުން ދިޔުމަށް. ތަމީމުއްދާރީ ބުނި ގޮތުގަ އެމީހުންގެ އިންތިޒާރުގަ ފައްޅީގަ ފިރިހެނަކު ހުރިކަމަށް އެ ދާއްބަ ބުނުމުން، އެ ދާއްބަޔަކީ ޝައިޠާނާ ކަމަށް ހީކޮށް އެބައިމީހުން ވަރަށް ބިރުގަތް. އެހެންކަމުން މިބައިމީހުން އަވަސް އަވަހަށް ގޮސް އެ ފައްޅިއަށް ވަތް. އެތަނުން ފެނުނީ އެބައިމީހުން އޭގެ ކުރިން ދެކެފާނުވާހާ ހަށިގަނޑުން ބިޔަ އަދި ޖާނުން ވަރުގަދަ މީހެއް. އޭނާގެ ދެއަތް ހުރީ ކަނދުރާޔާ އެކުގަ ކަސްތޮޅު އަޅުވާފަ. ދެފައިތިލަ ހުރީ މާކަޅުވާމާ އެކުގަ ދަގަނޑު ހިލިހިލައިން ކަސްތޮޅު އަޅުވާފަ. އޭނާ ފެނުމުން އެބައިމީހުން ތިޔައީ ކާކުތޯ ސުވާލު ކުރުމުން އޭނާ އެދުނީ އެމީހުންނަކީ ކޮން ބައެއްކަން ބުނެދިނުމަށް. އެމީހުން އޭނާ ގާތުގަ ބުނީ އެބައިމީހުންނަކީ ޢަރަބީންގެ ބައެއް ކަމަށާ، ނަވެއްގަ ކަނޑުދަތުރަށް ފަށައިގެން އުޅެނިކޮށް، ބެހިގެން ރާޅުތަކާ އެކުގަ ލައްގަވަމުން އައިސް މިރަށަށް ލެއްގީ ކަމަށް. އަދި ބޮއްކުރާތަކުގަ އެރަށަށް ފޭބުމުން ބައްދަލުވި ދާއްބަ ބުނި ގޮތަށް ކަލޭގެ ގާތަށް އައީ ކަމަށް އެބައިމީހުން ބުނި. އެހިނދު އޭނާ އެބައިމީހުންނާ ތަފާތު ސުވާލުތައް ކުރި. ފުރަތަމަ ސުވާލަކީ، ޝާމްކަރައިގެ ބައިސާންގެ ކަދުރު ދަނޑުތަކުގަ ކަދުރު އަޅައިފި ހެއްޔޭ؟ ކަދުރު އަޅާ ބަރާވެއްޖެކަމަށް ބުނުމުން، އެ ރުއްތަކުގެ މަތިވަރު ހުސްވާން ކައިރި ނުވޭތޯ އެހުމަށްފަހު، ދެން ކުރި ސުވާލަކީ، ޠަބަރިއްޔާ ކުޅީގަ ފެން ހުރިތޯ ކުރި ސުވާލު. އެ ކުޅީގަ ފެން އެބަހުރި ކަމަށް ބުނުމުން، އެ ކުޅި ހިނދެން ކައިރި ނުވޭތޯ އެހުމަށްފަހު، ދެން ސުވާލު ކުރީ، ޣައިނު ޒައްރު ކިޔާ ފެން އާރުން މިހާރު ފެން އަރާތޯޔާ، އެ ފެނުން ދަނޑުވެރިން ދަނޑުތަކަށް ފެން ދޭތޯ. އެ ފެން އާރުގަ ފެން ހުރި ކަމަށާ، އެ ފެނުން ދަނޑުވެރިން ދަނޑުތަކަށް ފެން ދޭ ކަމަށް އެބައިމީހުން ބުނުމުން، ދެން ސުވާލު ކުރީ، އުއްމިއްޔަ ނަބީ ކަލޭފާނު ދުނިޔެ ފޮނުއްވައިފިތޯޔާ، އެކަލޭފާނުގެ ކަންތައް ހުރީ ކިހިނެއްތޯ؟ އެކަލޭފާނު މައްކާއިން ނުކުމެވަޑައިގެން ޔަސްރިބަށް ހިޖުރަ ކުރައްވައިފި ކަމުގައި އެބައިމީހުން ބުނުމުން، ޢަރަބިން އެކަލޭފާނާ ހަނގުރާމަ ކުރޭތޯ އޭނާ ސުވާލު ކުރި. އެ ސުވާލުގެ ޖަވާބުގަ ޢަރަބިން އެކަލޭފާނާ ހަނގުރާމަ ކުރާކަމަށް އެބައިމީހުން ބުނުމުން އޭނާ ދެން އެހީ، ހަނގުރާމަ ކުރި މީހުންނާ މެދުގަ އެކަލޭފާނު ކަންތައް ކުރެއްވީ ކިހިނެއްތޯ؟ ދެން އިތުރު އެކަލޭފާނު އެބައިމީހުންގެ މައްޗަށް ކާމިޔާބު ހޯއްދެވުމާއެކު، އެބައިމީހުން އެކަލޭފާނަށް ކިޔަމަންވި ކަމަށް އެބައިމީހުން ބުނުމުން، އެކަންތައް ހިނގާނީ އެގޮތަށް ކަމަށާ، ޢަރަބިންނާ މޮޅު އިތުރުވެގެން ވަނީވެސް އެގޮތް ކަމަށް އޭނާ ބުނި. އެއަށްފަހުގަ އޭނާގެ އަމިއްލަ ތަޢާރަފެއް ދެމުން އޭނާ ބުނީ ތިމަންނަޔަކީ އަލްމަސީޙު ކަމަށް. އަދި އޭނާ އެ ސުވާލު ކުރި ކަންތައްތަކުގެ ޖަވާބު ލިބުނު ގޮތުން އޭނާ ކަސްތޮޅުން މިންޖުވުމުގެ ވަގުތު ކައިރިވެއްޖެ ކަމަށްވެސް އޭނާ ބުނި. އެއަށްފަހުގަ އޭނާ ބުނީ ކަސްތޮޅުން މިނިވަންވެގެން ނުކުތުމަށް ފަހުގަ 40 ރޭ 40 ދުވަސް ތެރޭގަ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް ދަތުރުކޮށް، ދުނިޔޭގެ ކޮންމެ ރަށަކަށް އަރާނެ ކަމަށް. ނަމަވެސް، މައްކާޔާ ޠައިބާއަކީ މާތް ﷲ އޭނާ ޙަރާމް ކުރައްވާފައިވާ ދެރަށް ކަމަށް ވާތީ، އެ ދެރަށަށް ނާރާނެ ކަމަށް އޭނާ ބުނި. އޭނާ ބުނި ގޮތުގަ އޭނާ އެ ދެރަށުން ކުރެ ރަށަކަށް އަރަން އުޅޭއިރަށް، ތޫނު ކަނޑިތަކެއް ހިއްޕަވައިގެން ތިއްބަވާ މަލާއިކަތް ބޭކަލުންތަކެއް އޭނާއަށް ހުރަސްއަޅާނެ. އަދި އެ ދެރަށުގެ ކޮންމެ ދޮރޯއްޓެއްގެ ކައިރީގަ ފާރަވެރިންގެ ގޮތުގަ މަލާއިކަތް ބޭކަލުން ތިއްބަވާނެ ކަމަށް އޭނާ ބުނި. މި ވާހަކަތައް ކިޔާދެއްވުމަށްފަހުގަ ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނުގެ އަތްޕުޅުގަ އޮތް ދަނޑިކޮޅަކުން މިންބަރުގަ ޖެއްސެވުމަށްފަހުގަ ޙަދީޘް ކުރެއްވި. ޠައިބާއަކީ މިއޭ. ޠައިބާއަކީ މިއޭ. ޠައިބާއަކީ މިއޭ. އެބަހީ، ޠައިބާއަކީ މަދީނާއޭ. ދެން ޙަދީޘް ކުރެއްވި، މިކަންކަމުގެ ވާހަކަތައް ތިމަންކަލޭފާނު ތިޔަބައިމީހުންނަށް ކިޔާ ނުދެން ހެއްޔޭ؟ އެއަށްފަހު އިތުރު އެކަލޭފާނު ޙަދީޘް ކުރެއްވި، ތަމީމުއްދާރީގެ ވާހަކަޔާ ތިމަންކަލޭފާނު ޝައުގުވެރިވެވަޑައިގަތީ، އޭނާޔާ ބެހޭގޮތުންނާ، މައްކާޔާ މަދީނާޔާ ބެހޭގޮތުން ތިމަންކަލޭފާނު މީގެ ކުރިން ތިޔަބައިމީހުންނަށް ކިޔާދެއްވި ވާހަކަތަކާ، އޭނާ ދެއްކި ވާހަކަތައް އެއްގޮތްވީމައޭ. އަދި ކިއެއްތަ، އޭނާ ވަނީ ޝާމް ކަރާގެ ކަނޑުގަވާ ޖަޒީރާއެއްގައޭ. ނުވަތަ ޔަމަން ކަރާގެ ކަނޑުގަވާ ޖަޒީރާއެއްގައޭ. ނޫނެކޭ، އޭނާ ވަނީ އިރުމަތީ ފަރާތުގަވާ ޖަޒީރާއެއްގައޭ. ނޫނެކޭ، އޭނާ ވަނީ އިރުމަތީ ފަރާތުގަވާ ޖަޒީރާއެއްގައެއް ނޫނޭ. އޭނާ ވަނީ އިރުމަތީ ފަރާތުގަވާ ޖަޒީރާއެއްގައެއް ނޫނޭ. މިފަދައިން ޙަދީޘް ކުރައްވަމުން އިތުރު އެކަލޭފާނުގެ އަތްޕުޅުން އިރުމަތީ ފަރާތަށް އިޝާރާތް ކުރެއްވި. ތަމީމުއްދާރީއަކީ އިތުރު އެކަލޭފާނާ ބައްދަލު ކުރައްވާ، އިސްލާމްވެ އެކަލޭފާނަށް ބައިޢަތު ހިއްޕެވި ޞަޙާބީއަކަށް ވެފަ، ތަމީމުއްދާރީއާ ދައްޖާލާ ބައްދަލުވެފަ ވާތީ، ނަބަވީ ޒަމާނުގަ ދައްޖާލު ދުނިޔޭގަ އުޅުނުކަން ސާބިތުވޭ. އަދި އޭރު ދައްޖާލު ކަސްތޮޅު އަޅުވާ ހައްޔަރުކޮށްފަ އޮތީ ކަނޑުގަވާ ޖަޒީރާއެއްގާކަން ޔަޤީންވިޔަސް، އެއީ ކޮން ހިސާބެއްގަ އޮންނަ ކޮން ޖަޒީރާއެއްކަމެއް ނޭނގެ. ޤިޔާމަތުގެ ޢަލާމާތެއް ގޮތުގަ ފާޅުކުރައްވާނެ ދައްޖާލަކީ އެބުނާ ޖަޒީރާއެއްގަ ހައްޔަރުކޮށްފަ އޮތް މީހާ ކަމަށްވިޔަސް، ނުވަތަ އެއީ އަބޫ ސަޢީދުލް ޚުދުރީއާ ބައްދަލުވި ކަމަށް ރިވާވެފައިވާ އިބުނު ޞައްޔާދު ކަމަށްވިޔަސް، މި ވާހަކަތަކުން ސާބިތުވަނީ ނަބަވީ ޒަމާނުގަ ދައްޖާލު ދުނިޔޭގަ އޮތްކަން. ޤިޔާމަތުގެ ބޮޑެތި ޢަލާމާތްތަކުގެ ތެރޭގަ ބަޔާންވެގެން އައިސްފަވޭ ބޮޑު ދުންގަނޑެއް ފާޅުވުން، އަދި ބިންގަނޑު ގަނބަވައިގަތުން، އެއަށްފަހު ދައްޖާލު ފާޅުވުން. ދައްޖާލު ފާޅުވުމުގެ ކުރިޔަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރު އެހެން ޢަލާމާތްތަކެއް ލައްވާފަވޭ. އެގޮތުން ޙަދީޘްފުޅުގަ އައިސްފަވޭ، އެ ދުވަސްވަރުގަ މަދީނާ ފަޅުވެގެން ދާނެ ކަމުގަ. މަދީނާގެ މަސްޖިދުއް ނަބަވީގެ ޙަރަމްފުޅުގެ ތެރޭގަ ޖަނަވާރުތަކާ، ބުޅާތަކާ، ކުއްތާތައް އުޅޭނެ. މީސްތަކުން މަދީނާ ދޫކޮށް ދާނެ. އަދި މީސްތަކުން ޝާމުކަރައިގެ ބިމަށް ޖަމާވެގެން ދާނެ ކަމުގަވެސް އައިސްފަވޭ. ހަމަ އެފަދައިން ދައްޖާލު ފާޅުވުމުގެ ކުރިން މީސްތަކުންނަށް ވަރަށް ބޮޑު ދަތިކަމެއް އަންނާނެ ކަމަށް އައިސްފަވޭ. އެއީ އުޑުން ވާރޭ ވެހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިން އަހަރަކަށް، އޭގެ ތެރެއިން ފުރަތަމަ އަހަރުގަ ކޮންމެސް މިންވަރަކަށް، ދެވަނަ އަހަރު އެއަށްވުރެން ބޮޑަށް، އަދި ތިންވަނަ އަހަރުގަ ވަރަށް ބޮޑަށް އުޑުން ވާރޭ ވެހުން އެކި އެކި މެދުކެނޑިގެން ދާނެ. އޭގެ ސަބަބުން ބިމުގަ މި ތިން އަހަރު ގޮވާން ކުރުމާ، ދަނޑުވެރިކަން ކުރުމާ، ބިމުން މި ލިބޭ އެކި އެކި ފައިދާތައް، ގަސްތަކާ ދަނޑު ގޮވާމުގެ މި ބާވަތްތައް ލިބުން ވަރަށް ބޮޑަށް މަދުވެ، މީސްތަކުން ވަރަށް ބޮޑަށް ތަދު މަޑެއްގެ ތެރެއަށް ދާނެ ކަމަށް އައިސްފަވޭ. މިބުނި ޖަޒީރާއިން ތަމީމުއްދާރީއާ ބައްދަލުވި މީހާ ދެއްކި ވާހަކަތަކުން އެނގެނީ، ދައްޖާލު ފާޅުކުރެވުމުގެ ކުރިން އެ ވަގުތު ކައިރިވެއްޖެ ކަމުގެ ޢަލާމާތްތަކެއް ލައްވާފައިވާކަން. އޭގެ ތެރެއިން އެއްކަމަކީ، ޝާމްކަރައިގެ ބައިސާންގެ ކަދުރު ދަނޑުތަކުގެ މަތިވަރު ހުސްވެ، އެ ދަނޑުތަކުން ކަދުރު ނުލިބެން ފެށުން. ދެވަނަ ޢަލާމާތަކީ، އައްޠަބަރިއްޔާއޭ ކިޔާ ކުޅީގެ ފެންގަނޑު ހިނދި، އެ ކުޅިން ފެން ނުލިބޭ ގޮތްވުން. އައްޠަބަރިއްޔާއޭ ކިޔާ ކުޅިއަކީ، ސީ އޮފް ގަލީލީގެ ނަމުން މިހާރު މަޝްހޫރުވެފާ އޮންނަ ކުޅި. މިއީ ފަލަސްޠީނާ އުރުދުންނާ ގުޅޭ ސަރަޙައްދުގަ ފަލަސްޠީނުގެ އިރު އުތުރުކޮޅުގަ އޮންނަ މީރު ފެނުގެ ކުޅިއެއް. ދައްޖާލު ފާޅުވުމަށް އޮތް އަނެއް ޢަލާމާތަކީ، ޣައިނު ޒަރު ކިޔާ ފެން އާރުން ފެން އެރުމާ، އެ ފެނުން ދަނޑުވެރިން ދަނޑުތަކަށް ފެން ދިނުން. ތަމީމުއްދާރީގެ ވާހަކަތަކުން އެނގޭ ގޮތުގަ، ނަބަވީ ޒަމާނުގަވެސް އެ ފެން އާރުން އަރާ ފެނުން ދަނޑުވެރިން ދަނޑުތަކަށް ފެން ދީ އުޅޭ. މިކަމަށް އޮތް އަނެއް ދަލީލަކީ، ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަރަބިންނާ ހަނގުރާމަ ކުރައްވާ އެބައިމީހުން ބަލިކުރެއްވުން. އަދި ޢަރަބި ޖަޒީރާގެ އަހުލުވެރިން އިތުރު އެކަލޭފާނަށް ކިޔަމަންގަތުން. މިކަންތައް ވެސް ވަނީ ނަބަވީ ޒަމާނުގަ ހިނގާ ނިމިފަ. ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގެ އަލީގަ ދައްކައިދެނީ، ދައްޖާލު ފާޅުވުމުގެ ވަގުތު ކައިރިވެއްޖެކަމަށް ދަލީލުކުރާ އެހެން ޢަލާމާތްތަކެއް ވެސް އެބަހުރިކަން. ނާފިޢު ބުން ޢުތުބާގެ އަރިހުން ރިވާވެފައިވާ ގޮތުގަ، ދައްޖާލު ފާޅުކުރެވުމުގެ ކުރިން މުސްލިމުން ދުނިޔޭގެ މުހިއްމު ތިން ސަރަޙައްދެއް ފަތަޙަ ކުރާނެ ކަމަށް ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ. އޭގެ ތެރެއިން މުސްލިމުން އެންމެ ފުރަތަމަ ފަތަޙަ ކުރާނީ ޢަރަބި ޖަޒީރާ. ދެން އެއަށްފަހުގަ މުސްލިމުން ހަނގުރާމަކޮށް ފަތަޙަ ކުރާނީ ފާރިސް ކަރަ. އަދި އެއަށްފަހުގަ މުސްލިމުން ރޫމީންނާ ހަނގުރާމަކޮށް ރޫމް ކަރަވެސް ފަތަޙަ ކުރާނެ. އަދި އެއަށްފަހުގަ މުސްލިމުން ދައްޖާލާ ހަނގުރާމަކޮށް ދައްޖާލުގެ މައްޗަށް ވެސް ނަޞްރު ހޯދާނެ. ދެން ނާފިޢު ވިދާޅުވި، އޭ ޖާބިރުގެފާނޭ، ރޫމް ކަރަ ފަތަޙަވެއްޖައުމަށް ދާންދެން ދައްޖާލު ނުނުކުންނާނެ ކަމަށް އަހަރެމެންނަކަށް ނުފެނޭ. ދައްޖާލު ފާޅުވުމުގެ ބައެއް ޢަލާމާތްތަކުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެގޮތުން އެކަލޭގެފާނުގެ ޙަދީޘްތަކުގެ ތެރެއިން އެންމެ މަޝްހޫރު އެއް ޙަދީޘަކީ ތަމީމުއްދާރީގެ ޙަދީޘް. އެ ޙަދީޘްގަ ތަމީމުއްދާރީ ވަނީ ބައެއް ޢަލާމާތްތައް އަޅުގަނޑުމެންނަށް ކިޔާދެއްވާފަ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ޢަލާމާތަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުނިޔެއަށް ފޮނުއްވުން، އެކަލޭގެފާނު ޢަރަބިންނާ ހަނގުރާމަ ކުރެއްވުން، އެކަލޭގެފާނު މައްކާ ދޫކުރައްވާ މަދީނާއަށް ހިޖުރަ ކުރެއްވުން. އާދެ، ވަގުތުގަ ބަރަކާތް ނެތުމާ، އަދި ބިންހެލުންތައް ގިނަވުމާ، މިފަދަ އެތައް އެތައް ޢަލާމާތްތަކެއް އެބަހުރި ދައްޖާލު ފާޅުވުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. ދައްޖާލު ފާޅުވުމުގެ ކުރިން ފެންނާނެ ކަމަށް ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަންގަވާފައިވާ އަނެއް ކަމަކީ، ދައްޖާލު ފާޅުވުމާ ދާދި ކައިރީގަ މުސްލިމުންނާ ރޫމީންނާ ދެމެދުގަ ކުރެވޭނެ ހަނގުރާމައެއް. އެއީ ވަރަށް ވަރުގަދަ ހަނގުރާމައެއް ކަމަށް އިތުރު އެކަލޭފާނު ވަނީ މި އުއްމަތަށް ބަޔާންކޮށްދެއްވާފަ. މި ހަނގުރާމަ ތިން ދުވަހުގެ މުއްދަތަށް ދެމިގެން ދިޔުމަށް ފަހުގަ ހަތަރުވަނަ ދުވަހު ކުރިމަތިލުމުގަ އިސްލާމީ ލަޝްކަރުގެ އެންމެންހެން ޤަތުލުވެގެން ދާނެ. އިސްލާމީ ލަޝްކަރުގެ ތެރެއިން ދިރިހުއްޓާ ފެންނާނީ އެންމެ މީހެއް. އިސްލާމީ ލަޝްކަރު މިފަދަ ގޮތަކަށް ބަލިވެފަ ވަނިކޮށް، މުސްލިމުންނަށް އިވޭނީ އަދި އެއަށްވުރެވެސް ނުރައްކާތެރި އަދި ބިރުވެރި ކަމެއް ކުރިމަތިވެއްޖެ ވާހަކަ. ދައްޖާލު ފާޅުވެއްޖޭ، ދައްޖާލު ފާޅުވެއްޖޭ ގޮވާ އަޑު މުސްލިމުންގެ ކަންފަތްތަކުގަ ޖެހުމާއެކު، އެހެން ހުރިހާ ކަމަކާ ތަކެއްޗެއް ދޫކޮށް، ދައްޖާލާ ކުރިމަތިލާން އެންމެން ނުކުންނާނެ. އަދި އެ ލިބުނު ޚަބަރުގެ ތެދު ދޮގު ބެލުމަށްޓަކާ 10 އަސްވާރުން ފޮނުވާނެ. ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި. އެ 10 މީހުންގެ ނަންތަކާ، އެމީހުންގެ ބަފައިންގެ ނަންތަކާ، އެބައިމީހުން ސަވާރުވެ ތިބޭނެ އަސްތަކުގެ ކުލަތައްވެސް ތިމަން ކަލޭފާނަށް އެނގިވަޑައިގަނޭ. އެއީ އެދުވަހު ބިންމަތީގަ ތިބޭނެ އެންމެ ހެޔޮލަފާ އަސްވާރުންނޭ. ނުވަތަ އެދުވަހު މި ބިންމަތީގަ ތިބޭ އެންމެ ހެޔޮ އަސްވާރުންގެ ތެރޭގަ ހިމެނޭ ބައެކޭ. ދައްޖާލާ ބެހޭގޮތުން ވާރިދުވެފައިވާ ޚަބަރުތަކުގެ ތެރެއިން އެންމެ ގިނަ ބައެއްގެ ޝައުގުވެރިކަން އުފެދިފައިވާނީ، ދައްޖާލަށް ލިބިގެންވާ އާދަޔާ ޚިލާފު ބާރުތަކާ، އިޚްތިޔާރުތަކާ ކަމާމެދު ޝައްކެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްޖާލަށް ދެއްވާފައިވާ އާދަޔާ ޚިލާފު ބާރުތަކުގެ ތެރޭގަ ހިމެނޭ އެއްކަމަކީ، މެރުމާ ދިރުވުމުގެ ބާރު. ދައްޖާލަކީ ހަގީގަތެއް. ދައްޖާލަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ވަރުގަދަ ބާރުތަކެއް ދެއްވާފައިވޭ. އެއީ މީސްތަކުން އިމްތިޙާނު ކުރުމަށްޓަކާ. ޙަދީޘްފުޅުތަކުގަ އެބަހުރި އެވާހަކަތައް ބަޔާންވެގެން އައިސްފަ. އެގޮތުން ދައްޖާލާ އެކުގަ ފާޅު ކުރެއްވޭ ކަންތައްތަކުގެ ތެރެއިން ކަމެއް މީ ދައްޖާލު ބޮޑު ކޯރަކާ އަދި ބޮޑު އަލިފާންގަނޑެއް ގެންނާނެ ކަމަށް އައިސްފައިވޭ. ދައްޖާލުގެ ކޯރަށް ވެއްޓިއްޖެ މީހާ، އެމީހާއަށް އޮތީ ވޭންދެނިވި ޢަޛާބު. ދައްޖާލުގެ އަލިފާނަށް ވެއްޓިއްޖެ މީހާ އޭނަ ސަލާމަތްވާނެ. އޭގެ މާނައަކީ ދައްޖާލު ގެންނަ އެއްވެސް އެއްޗަކީ އެއީ ހަގީގަތެއް ނޫނޭ. ދައްޖާލު ދައްކާ އެއްވެސް އެއްޗެއްގަ ހަގީގަތެއް ނުވޭ. ނަބަވީ ސުންނަތުގަ ވާރިދުވެފައިވާ ގޮތުގަ އޭނާގެ އަމުރަށް ބައެއް މުއުމިނުން ޤަތުލުކޮށް، ބޮޑު ކީހަކުން އެމީހުން ދެފަޅިއަށް ފަޅާލުމަށްފަހު، އެ ދެފަޅިވަރުގެ ދެމެދުން ދައްޖާލު ހިނގާ، އޭނާގެ ކުޅަދާނަކަމާ ބާރުގަދަކަން މީސްތަކުންނަށް ދައްކާނެ. އެއަށްފަހުގަ ޤަތުލުކޮށް ފަޅިކޮށްފައިވާ މުއުމިނުންގެ މުޅަ މަސްތައް ދިރިގެން ތެދުވުމަށް ދައްޖާލު އަމުރު ކުރުމާއެކު، އެ ހަށިގަނޑުތައް އިހަށް ހުރި ގޮތަށް ރުޖޫޢަވެ، ފުރާނައެޅި ދިރިގެން އަލުން ތެދުވާނެ. ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ގޮތުގަ، ދައްޖާލު ފާޅުވެގެން އުޅޭ ހިނދު، އޭނާޔާ ދިމާކުރުމަށް މުއުމިނުންގެ ތެރެއިން މީހަކު ނުކުމެގެން އޭނާޔާ ދިމާޔަށް ދާނެ. ދައްޖާލާ ހަމަޔަށް އޭނާޔަށް ދެވުމުގެ ކުރިން އޭނާޔާ ބައްދަލުވާނީ ދައްޖާލުގެ ހަތިޔާރުއެޅި ލަޝްކަރުގެ ސިފައިން. އެބައިމީހުން އޭނާޔާ ދިމާލަށް ބުނާނެ، ތިބާ ތިޔަދަނީ ކޮންތަނަކަށް ހެއްޔޭ؟ އޭނާ ބުނާނެ، އަހުރެން މިދަނީ މިހާރު އެ ފާޅުވެގެން އުޅޭ މީހާޔާ ބައްދަލު ކުރާށޭ. ދެން އެބައިމީހުން ބުނާނެ، އަހަރުމެންގެ ވެރި ރަސްކަލާނގެއަށް ކަލޭ އީމާން ނުވަނީ ހެއްޔޭ؟ ދެން އޭނާ ބުނާނެ، އަހަރެންގެ ވެރި ރަސްކަލާނގެއާ މެދު އެއްވެސް އޮޅުމެއް ޝައްކެއް ނެތޭ. ދެން އެބައިމީހުން އޭނާ ޤަތުލުކުރުމަށް އަމުރު ނެރޭނެ. އެވަގުތު އެބައިމީހުންގެ އެކަކު އަނެކަކަށް ބުނާނެ، ބަލަ ކަލޭމެންގެ ވެރި ރަސްކަލާނގެއަށް އެންގުމަށް ފަހުގަ ހުއްދަ ލިބިގެން މެނުވީ އެއްވެސް މީހަކު ޤަތުލު ނުކުރުމަށް ކަލާނގެ އަންގަވާފާ ނުވޭ ހެއްޔޭ؟ އެއަށްފަހު ދައްޖާލުގެ ސިފައިންތައް އެ މުއުމިނު މީހާ ގޮވައިގެން ދައްޖާލުގެ ގާތަށް ދާނެ. ދައްޖާލު ފެނުމާއެކު އެ މުއުމިނު މީހާ ބުނާނެ، އޭ މީސްތަކުންނޭ! މިހިރީ ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފައިވާ ދައްޖާލޭ. އޭނާ މިފަދައިން ގޮވާލުމާއެކު، އޭނާ ބަނޑުވަތަށް ވައްޓާލާ، އޭނާގެ ހަށިގަނޑުން އަތު ޖެހުނުހާ ތަނެއްގާ ތަޅާ އަނިޔާކޮށް، ޒަޚަމްކޮށްލުމަށް ދައްޖާލު އަމުރު ކުރުމުން، ދައްޖާލުގެ ސިފައިން އެ އަމުރު ތަންފީޒު ކުރާނެ. އެއަށްފަހުގަ ދައްޖާލު އެ މުއުމިނު މީހާޔާ ސުވާލު ކުރާނެ، ކަލޭ އަހުރެންނަށް އީމާނެއް ނުވަން ހެއްޔޭ؟ އެހިނދު މުއުމިނު މީހާ ބުނާނެ، ކަލެއަކީ ދޮގުވެރި މަސީޙުއެއް. ދެން މި ދައްޖާލުގެ އަމުރަށް އެ މުއުމިނު މީހާގެ ބޮލު މެދުން ފެށިގެން ދެފައި ގުޅުނު ހިސާބަށް ކީސްއަޅާ ދެފަޅިއަށް އޭނާ ފަޅިކޮށްލާނެ. އަދި މުއުމިނު މީހާގެ ހަށިގަނޑު ދެފަޅިވެގެން ވަކިވުމުން، އެ ދެފަޅީގެ ދެމެދުން ދައްޖާލު ހިނގާ ވަށައިގެން ތިބި މީހުންނަށް އޭނާގެ ކުޅަދާނަކަން ދައްކާނެ. އެއަށްފަހުގަ އަލުން ދިރިގެން ތެދުވުމަށް އެ މީހާއަށް ދައްޖާލު އަމުރު ކުރުމުން، އޭނާގެ ހަށިގަނޑު އިހަށް ހުރި ގޮތަށް ރުޖޫޢަވެ، ފުރާނައެޅި ދިރިގެން ތެދުވާނެ. އޭނާ ތެދުވުމާއެކު ދައްޖާލު އަނެއްކާވެސް ސުވާލު ކުރާނެ، ކަލޭ އަހުރެންނަށް އީމާނެއް ނުވަން ހެއްޔޭ؟ އޭނާ ބުނާނެ، ކަލެއަކީ ކާކުކަން ކުރިއަށްވުރެ ބޮޑަށް އަހަރެންނަށް ކަށަވަރުވުން ނޫން ކަމެއް ނުވޭ. އެއަށްފަހުގަ އެ މުއުމިނު މީހާ ބުނާނެ، އަހުރެންގެ ފަހުން އެހެން އެއްވެސް މީހަކަށް މީނާގެ ފަރާތުން މިފަދަ ކަމެއް ކުރިމައްޗެއް ނުވާނެ. އެއަށްފަހުގަ ދައްޖާލު އެ މުއުމިނު މީހާ ކަތިލުމަށްޓަކާ އޭނާ ގޮވައިގެން ދާނެ. ނަމަވެސް އެވަގުތު އޭނާގެ ކަރާ ކަނދުރާގަ ލޯ ބަންދެއް އެޅުވުމުގެ ސަބަބުން އެ މުއުމިނު މީހާ ކަތިލުމުގަ އޭނާއަށް ކާމިޔާބެއް ނުލިބޭނެ. އެކަމުގެ ރުޅީގަ ދައްޖާލުގެ އަމުރަށް އެ މުއުމިނު މީހާގެ ދެފަޔާ ދެއަތުގަ ހިފާ އަނދަ އަނދާ ހުރި އަލިފާންގަނޑެއްގެ ތެރެއަށް އެއްލާލާނެ. އެހިނދު އެ މަންޒަރު ބަލަން ތިބޭ މީހުންނަށް ޤަބޫލު ކުރެވޭނީ އޭނާ އެ އެއްލާލެވުނީ ނަރަކަޔަށް ކަމަށް. ނަމަވެސް ހަގީގަތުގަ އޭނާ އެ އެއްލާލެވުނީ ސުވަރުގެއަށް. ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، މިއީ ﷲ ގެ އެއްކައުވަންތަކަމަށް އެކަލާނގެ ޙަޟްރަތުގަ އެންމެ މަތިވެރި ގޮތުގަ ހެކިވުމުގެ ދަރަޖަ ލިބިގެންވާ މީހާއޭ. ﷲ ރުއްސުންލެއްވި އަބީ ސަޢީދުލް ޚުދުރީ ރިވާކުރެއްވި، ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ. އޭނާ އަންނާނެ. މަދީނާގެ މަގުތަކާ ގޯޅިތަކުގެ ތެރެއަށް ވަނުން ވަނީ އޭނާއަށް ޙަރާމް ކުރެވިގެންނޭ. އޭނާ މަދީނާއަށް ވަންނަން އައިސް، އޭނާއަށް އައުދެވޭނީ މަދީނާގެ ދެފަސް ބެދުނު ހިސާބަށޭ. އެހިސާބަށް ދައްޖާލު އައުމުން އޭނާއަށް ގާތަށް މީހަކު ދާނެ. އެއީ މީސްތަކުންގެ ތެރެއިން އެދުވަސްވަރު ހުރި އެންމެ ހެޔޮ މީހާއޭ. ނުވަތަ އެދުވަސްވަރު ތިބި އެންމެ ހެޔޮ މީހުންގެ ތެރެއިން މީހެކޭ. އެމީހާ ނުކުމެ ދައްޖާލަށް ބުނާނެތެ. ކަލެޔަކީ ކަލެޔާ ބެހޭ ވާހަކަތައް ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަހަރެމެންގެ ގާތުގާ ދައްކަވާފައިވާ ދައްޖާލުކަމަށް އަހުރެން ހެކިވަމޭ. ދެން އެތަނުގާ ތިބި މީހުންނާ މުޚާޠަބްކޮށް ދައްޖާލު ބުނާނެ. އަހުރެން މީނާ ޤަތުލުކޮށް އަލުން ދިރުވައިފިއްޔާ، އަހުރެން މި ގެނެސްދޭ ކަންކަމާ މި ދައްކާ ވާހަކަތަކާ މެދުގާ ތިޔަބައިމީހުން ޝައްކު ކުރާނަން ހެއްޔޭ؟ އެބައިމީހުން ނޫނެކޭ ބުނުމުން، ދައްޖާލުގެ އަމުރަށް އެމީހާ ޤަތުލުކޮށް، އަދި ދައްޖާލު އަމުރުކުރުމުން އޭނާ އަލުން ދިރިގެން ތެދުވާނެ. އޭނާ ދިރިގެން ތެދުވުމަށް ފަހުގަ ބުނާނެ. ކަލޭގެ ހަގީގަތްތައް އަހުރެންގެ ލޯމައްޗަށް މިއަށްވުރެ ބޮޑަށް ފައުޅުވި އެހެން ވަގުތެއް ދުވަހަކުވެސް ނާދޭ. އޭނާ މިހެން ބުނުމުން އޭނާ ޤަތުލުކުރުމަށް ދައްޖާލު ބޭނުންވާނެ. ނަމަވެސް އެކަމުގެ ކުޅަދާނަކަމެއް މާތް ﷲ އެވަގުތު އޭނާއަކަށް ނުދެއްވާނެ. ޞަޙީޙު ބުޚާރީގަ އަބޫ އިސްޙާޤު ވިދާޅުވެފައިވާ ގޮތުގަ މަދީނާގެ ރަށްބޭރުން ދައްޖާލާ ބައްދަލުކުރަން ދާ މީހަކީ ޚިޟްރުގެފާނު. ކާފަރެއްގެ އަތްމަތިން ﷲގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތައް މީސްތަކުންނަށް ދައްކަވަނީ ކީއްވެގެން ހެއްޔޭ؟ މަރުވެފައިވާ މަޚްލޫޤުން ދިރުވުމަކީ ހަމައެކަނި ނަބީ ބޭކަލުންގެ އަތްޕުޅު މަތިން ފާޅުކުރައްވާ މުޢުޖިޒާތަކަށް ވެފަ، ދައްޖާލަކީ ރައްބުވަންތަކަމަށް ދަޢުވާކުރާ ދޮގުވެރިޔަކަށްވާއިރު، އެފަދަ މުޢުޖިޒާތެއް ދެއްކުމުގެ ކުޅަދާނަކަން އޭނާއަށް ލިބެނީ ކިހިނެއް ހެއްޔޭ؟ މިފަދަ ސުވާލުތަކަށް ޖަވާބު ދެއްވަމުން، އަލްޙާފިޡް އިބްނު ޙަޖަރުލް ޢަސްޤަލާނީ އެކަލޭފާނުގެ ފޮތް ފަތުޙުލް ބާރީގަ ވިދާޅުވެފައިވަނީ، ދައްޖާލުގެ އަތްމަތިން އެފަދަ މުޢުޖިޒާތްތައް ފާޅުކުރައްވަނީ، އެވަގުތު ބިންމަތީގަ ތިބޭ ﷲގެ އަޅުތަކުންގެ އީމާންކަން އިމްތިޙާނު ކުރެއްވުމުގެ ގޮތުން ކަމަށް. އެހެނީ ދައްޖާލަކީ ރައްބެއް ކަމަށް އޭނާ ދަޢުވާ ކުރާއިރު، އެ ދަޢުވާއަކީ ބާޠިލު ދޮގު ދަޢުވާއެއްކަން ސާބިތުވާނެ އެތައް ކަމެއް އެ މީސްތަކުންގެ ކުރިމަތީގަ ވާނެ. އަދި ސުންނަތުގަ ބަޔާން ކުރައްވާފައިވާ ގޮތަށް އޭނާގެ ލޯ ހުންނާނީ އަވަރަވެފަ. އަދި ކޮންމެ މުސްލިމަކަށްވެސް ކިޔަން އެނގޭނެ ފަދައިން އޭނާގެ ނިއްކުރީގަ ކާފިރު މިފަދައިން ލިޔެވިފައިވާއިރު، އޭނާއަކީ އޭނާ އެ ދަޢުވާކުރާ ފަދަ ކުޅަދާނަކަމެއް ލިބިގެންނުވާ އުނި މީހެއްކަން އެއްވެސް އޮޅުމެއް ނެތި މީސްތަކުންނަށް އެނގޭނެ. ހަމަ އެފަދައިން އޭނާއަކީ އޭނާ އެ ދަޢުވާކުރާ ފަދަ އިލާހެއް ނުވަތަ ރައްބެއް ނަމަ، އޭނާގެ ނިއްކުރީގަ ކާފަރެއްކަމަށް ލިޔެފައިވާ ޢިބާރާތް އޭނާ ފޮހެލާނެ ކަމީ ޔަގީން ކަމެއް. ދައްޖާލުގެ ކިބައިން މާތް ﷲ ފާޅުކުރައްވާނެ ދޮގުވެރިކަމުގެ ސިފަތަކުގެ ތެރޭގަ ހިމެނޭ ބައެއް އެހެން ކަންކަމުގެ ތެރޭގަ އޭނާ ގެންގުޅޭ ފެނާ އަލިފާން ހިމެނޭ. އޭނާ ގެންގުޅޭ ނަރަކަޔާ ސުވަރުގެއަކީވެސް އޭނާ މެދުވެރިކޮށް މީސްތަކުންގެ އީމާންކަން އިމްތިޙާނު ކުރެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފައިވާ ވަސީލަތްތަކެއް.